দিতাম স্যার? 600 লওয়া স্যার, আমরা বেইমানি করি মাছ দিতাম না। আমরা ডেইলি 1 লাখ টাকার মাছ বিকে, ঠিক আছে? পাইকারি হইলে, স্যার, আমাদের 100 রুপিয়া ডেইলি 2000, 2500 রুপিয়া জোগাড়। আমার তো আপনি জানেন, আমরা মাল বেশি সেল দেই, 30 টাকা, 20 টাকা লাভে। এখন লই লাও, এই লই লাও, 800 লই লাও। 50 টাকা করে দিবা নি, লাভও নাই, লসও নাই বাবা। নিয়া নাইলে আপনার ইচ্ছা, নিয়া না আনলে আপনার ইচ্ছা, দেখি লাগবা। পুড়ে যদি বিকি যাবো, বাজে লাগে নি। ও বেশি লাগবে, দিও না। বুঝছো নি? ও নিলা 650 করে। আরে, কোন তো যার মাল তার, আমার মাছ নেই। তো চলুন দেখি। এটা হচ্ছে সিলেট মেজরটিলা মাছ বাজার, অনেকে ইসলামপুর মাছ বাজারও বলে। দেখাই আজকে শুক্রবার দিন, মানুষ আছেন অনেক, মাছও আছে অনেক, বেচাকেনা হচ্ছে। দেখুন, 400 টাকা কেজি এটা, 350 টাকা কেজি। কালিয়ারা নিবেন, 250 টাকা কেজি। অরিজিনাল কাগজ কালিয়ারা। এই কালিয়ারা 250 টাকা কেজি, কালীবাউশ। 300 টাকা কিলো। 300 টাকা বলতেছেন এইটা, 350 টাকা কেজি, 350 টাকা বিক্রি হচ্ছে। একটু দেখাই আপনাদেরকে এই পাশে। এই পাশে দেখাই, বোয়াল আছে, বড় বড় বোয়াল, চারটা বোয়াল। এগুলা হাওর বা বিলের মাছ। ওই সবই 2000 দিলাম, সারা সাঙ্গা 2000, সারা সাঙ্গা 2000 টাকা লেখো। জি, সারা সাঙ্গা 2000 নৌকা গিয়া। সারা দিলা বাবা, 1800 দিলা সারা নৌকা। সবই 1800 দিলা। এটা তো পাইকার না, আরো তো ডাইরেক্ট মাছ লইয়া আই। সারা নি। ওলা ওখানে চাচা। তা হাওড়িয়া মাছ দাদা, আমরা হরিপুর ডাইরেক্ট লই আই, পাইকারি বেশি। কেজি মাত্র 50 টাকা, 40 টাকা করি লাভ করে, 100 কেজি মাছ থাকে ডেইলি। 1500 দিয়ে উত্তর, উত্তর। যা, যে, ভাই, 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 যার মাল তার দেখো, আমরা নি। লোয়া মাছ, অর্ধেক মারা মাছ, যে অত করে। 150 টাকা লাভ হইলে বাজার ডেইলি 2000, 2500 রুজি করা যায়। আমার নি, যার মাল তার দেখো, আর জালির ওম গিয়া বিকছে না কিতা করতাম দি? জালির ওম গিয়া বিকছে না মাছ। আমার দোষ নি। দিয়ে তো বিয়ান বেশি বেলা, ওরাই বেলা ভাই। সারাই ফেলাই দো, কই মুড়ি তাতে। মা। 2 কেজি তানি স্যার। তখন তানি, ওই তানি। লইলা 500 লইলা। দেখ তো, ওখানে দিন তো, ভাই তো। পাইকারি দিল। 2 কেজি নি? ওটা কি, ওটা কি দিলে ইয়ার? Half KG, half KG দিলে। ও মাল নিলে, এটা মারিলে হাওড়িয়া মাছ ডাইরেক্ট, টাটকা মাছ। ও, কে টাকা 1200 লো? ওই দো, ওই দো, ওই দো। ফাইনাল 1000 হইছে। হলো আপনার আধা কিলো। বেগর নেই ধরছো? বেগর বান্ডিল কিতা করছো? কোনটা ভাই না? বেগর ফোন দিয়ে বান্ডিল কই? এলা তুকাও। কাস্টমার সামনে দিয়ে তো গাড়ি আনাবো। গাড়ি আনাও। দিলাম না। ওই ভাইজি। বেগা নাও। হ্যালো দাদা। ও সর্বোচ্চ সস্তা আনলে ভাই না, পাইকারি মাছ খালি বিক্রি হইতে আলাদা। সকাল 11টার সময় আইলে 12টার সময় শেষ। 11টা আইলে 12টার শেষ। এটা 50 টাকা দাও, এটা 50 টাকা দাও, এটা 50 টাকা দাও। গোয়াল কটাইন যায়, কটাইন যায় গোয়াল। একটা নগিয়া, একটা নগিয়া অবস্থা বাদে বেঙ্গুতে ঠেকাইনি। প্রথম বড়টা 1500 দিলে, মানু নেয় না, 1500 দিলে, 1500 বড়টা। কোপায় দেখো। 3000 তুলি যাবেন। হ্যাঁ? 50 টাকা। লোয়া দাম 1300। লোয়া দাম আছে 1300, 1.5 কেজির উপরে। 1.5 কেজির উপরে। 1.5 কেজি ওটা ছোট দাম ওকে এটা। ও, ছোট ওগুলো। 1200 টাকা দিলে তোমার লাগি আলো যাও, ভাই দাও। দিলে 1200 টাকা যাও। খালি আপনার লাগি দাদা, 1200 দিলে যাও। ফোন তো জিতা, জিতা, এটা উনি দিবে না। ফোন দেখে যাও, 1200 দিলে তুমি। এই 1100 যাও স্যার, যাও 1100 স্যার। এই সমান যাও 1000 যাও। দিলা, দিলা, দিলা। যাও 1000 লই যাও। যাও। 15 দিলে যাও, যাও, দিয়া তোমার আমি স্যার হইতে 1000 বুঝো না। মার খাল কম তো। দিয়ে দাও এখন। 400 টাকা লইলা, 400 টাকা লইলা। 400 লইলা, 400। 400 লইলা, 2 কেজি নি? এ? কয় কেজি? 350 তো, কমাই দেবো। তো পাইকারি ভাই ব্যাগের সময়। স্যার, বেশি আছে আরো 50 গ্রাম, লইয়া যাও। মাছ নিয়ে এনে খালি সেল অইতো মাল, মাল সেল অইলে লাভ অইবো। যার মাল তার জোগাড়, যার মাল তার জোগাড়, আমার নি। মাল খালি কম তো বুঝুন নাই। আরো তো মাছ আনলে অস্তা, বেশি টানি অস্তা। এটা 50 দেবো। কসার, ও তিনটা গোয়াল নাইলে 50, একদম কইলাম, একদম। 60 কেজি রাখুন গিয়া, 60 কেজি রাখুন গিয়া, যাও না গিয়া। আচ্ছা, যাও, 80 করি আপনার লাগি লইয়া যাবো। ও 50 টাকা দিলাম, বারো। 600 নিচে কিনে দিচ্ছি না, স্যার। এরা শেষ, লাভ করি একটা পাবে না, বাদো, ইটা কিটা? তা জিততা, হাওড়িয়া মাছ হইছে না, বাদো, তা জিততা পারলা। 350। আচ্ছা, স্যার, কোয়া। এ পাইকারি হয়ে গেছে তো। এরা বলে, "সুই দে।" 50.5 টাকা দেবো। 5 কেজি, স্যার। বাদো। স্যার, 1126 টাকা, 20 টাকাই লাগবা। কত বা? 350, 1120 টাকা। এ দিলাম আরো 20 টাকা কমাই দিলাম, 1100। এটা পাইকারি স্যার, গোয়াইনঘাট দিয়া মাছ ডাইরেক্ট বুঝুন না নি, সেইলে। জি, ঠিক আছে, তুমি আরো কও। বড়তে একটা খাইলাম না, ছোট এটা বড়, বড়তে একটা খাইলাম। আমি তো বড়তে একটা খাইলাম, বাদে আমি তো খাইলাম। বড়তে একটা খাইলাম, খাইতে তো বড় একটা খাইলাম। তো বড় করে খাইলাম। আমি তো এই আমার গুয়া দাম দিলাম, তোমার আমি তো খাইলাম। 940 টাকা, 1000 দিলে, 40 টাকা লাভ দিয়ে একটা নগিয়া খাইলাম। 1000। 1.5 কেজি হয়ে গেছে। লুয়া দাম দিয়ে কমাই দিছি। আর এই পাইকারি এখানে দিই তোমার জানো নি। 50 টাকা বড় দিনে 40 টাকা লাভ হইলে বুঝলাম, আমার 40 করে 10 টাকা 400 লাভ হইব। বুঝছো নি? এর কারণে 1.5 টাকা বড় জিনিস না। মাল খালি কমতে বুঝো না, যে যত করে। কমাই, 350 কেজি লইল। 350, 350। কত? দিলা কত? 320 দিলা কত? 500। হ্যাঁ? ও কালকে কল দিমু আপনার লগে আমি, সেখানে রাখি দিমু আনি তোরে। বড় আছে, একটা বিকেছে আছে। 450 কেজি মামা। জি? 500 কেজি আবা। জি। ও দেখো, সব দিন দিলাম নি? সব দিন। ও দিলাম না আপনার লাগি। 350 কেজি। 1-1.5 কেজি কোনো সব দিন 350 করে। এই দিলে 320 দিলে। কত হইল ভাইয়া? 200 টাকা দেয়। আরে, 1 কেজি দিলাই? লগে 1 কেজি। অবশ্যই আর দিলাই আর বাবা। লো, বেশি আছে, ঘর বাড়াই দিছি আরো। স্যার, যেটা বন্ধ লইয়া যাও। সর্বোচ্চ সস্তা মাছ আজকে পাইছো, মাছ লইয়া যাও আগে। এটা যার মাল তার দোকান, আমার নি। মাইরবা তারা বেচমু আমরা অবস্থা। ওই 450 করে লইলাও। 450 করে, 400 লইলাও ভাই, 400 লইলাও, কমি যাবে, লইলাও ভাই। এ, জোড়া নগদ 2000 দিলাও। জোড়া 2000 দিলাও। কেজি 900 দিলাও বাবা। 900 দিলাও কেজি। আচ্ছা, কত দিবা বাবা? কইলা কয় কেজি কত দিবা? আপনে কইলা কয় কেজি কত দিবা? না, 600 রুপিয়া না, 600 রুপিয়া লোয়াম রাখবে। সত্যি, জি? দিলাম স্যার। 600 লোয়া স্যার আমরা, আমরা বেইমানি মাছ দিতাম না। আমরা ডেইলি 1 লাখ টাকার মাছ বিকে। ঠিক আছে, পাইকারি অল্প করি, স্যার, মধ্যে 100 রুপিয়া ডেইলি 2000, 2500 রুপিয়া জোগাড়। আমার তো আপনি জানেন, আমরা মাল বেশি সেল দিই, 30 টাকা, 20 টাকা লাভে। এখন লইলাও, এই লইলাও, 800 লইলাও। 50 টাকা করে দিবা নি, লাভ নাই, লস নাই বাবা। নিয়া নাইলে আপনার ইচ্ছা, নিয়া না আনলে আপনার ইচ্ছা, দেখি লাগবা। পুড়ে যদি বিকি যাবো বাদে লাগে নি। ও বেশি লাগবে না। বুঝছেন নি? ও নিলা। 650 করে। আরে কোন তো যার মাল তার, আমার মাছ নি। এমনি লাভ হবে বেচতে বেচতে। স্যার, 1500 টাকা, 5 টাকা কম। দুটা নগে বা, স্যার, এই রেটে কাম নাই। দুটাই 1500 আইছে। 822 টাকা। আরো 22 টাকা কম দিলে তো লাভ দেখি, আরো 22 টাকা লাভ হয় বেশি আর। তো 22 টাকা, 20 টাকা লাভ হয়। ঠিক আছে ভাই? দিলা, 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 250 গুণ আরো। ও ভাই, 230 টাকা লওয়া, 20 টাকা লাভ হয়। এবার খরচ আছে, দোকান ভাড়া, গাড়ি ভাড়া। এই, কটা আনতে? 720 টাকা কেজি নগিয়া, তোমার যেটা মনে হয় নগিয়া। 822। আরো গোয়াইনঘাট বাড়ি, গোয়াইনঘাট বল্লালোর মাছ, এটা খালি আলাইয়া মাছ আর বিলালে গেছে। জি, জি, আরো 22 টাকা কমাইছি। জি, 400 রুপিয়া লইলা, 400 রুপিয়া। ওই, 2 কেজি। একই নগিয়া যাও দিলাইছি, একই নগিয়া, তোমার আল্লাহ, এটা লাভ, 5 টাকা, 10 টাকা লাভ হয়ে যাবে, নগিয়া, একই নগিয়া। একই নগিয়া, বাদে 200, একই নগিয়া, তোমার লাভ হইব। উরে বাবা। বেশি আছে ভাই, বাংলা দিও ভাই, ভাই, বাংলা দিও ভাই। বাংলা দিও, বলো ভাই, বাংলা দিও। ও কাকু, আগে গোয়াল দো খালি, এ খালি গোয়াল দো, কাকু, এ খালি গোয়াল দো। এ খালি গোয়াল দো, এ খালি গোয়াল দো। এ খালি গোয়াল দো। সারাও নিতা গিয়া রে ভাই, অল্প অল্প মাছ দিয়া সম্পূর্ণ লইয়া যাইতা গিয়া। ওই তো গোয়াল কোন, ইতা পাইকারি, এত অস্তা পাইলিবা নি কোনো সিলেট ডিস্ট্রিক্ট গিয়া। অফার দিয়া মানষে মাছ আইয়া নেয়, অন্য আইয়া। 100? এটা দরা নেবে 3000 বাবা। দরা 3000, দরা 3000 পয়সা। জি? ও দরা নি, ও দরা নি। কেন কই ও দরা নি? ও দরা নি, দরা নি, দরা নি, দরা নি। দরা নি। 3000 টেকা লাগবো বাবা, দরা 3000। দরা 3000, আমার দাম ওর দাম বেচা নি আছে, এটা মারাবা। তো 1 কেজি অইবো, সারা নগির ভাই, 1 কেজি অইবো। 1 কেজি, আগে তো অইবো, খালি নিতো না রে বা, অল্প খালি নিতো না রে বা। কি? না, তো ওগুলা কত আনা? ওগুলা তো মাঝে দিন, আমার দোন না, ভাই, না ভাই। 3 কেজি অই যায়, সামান্য কম। 3 কেজি অত 500 টাকা করে দিন, স্যার। ভাই, 600 অইবো, 550 অইবো। আচ্ছা, আমি একদম কইলে আপনার লাগি রইলা কোয়া, একদম কইলাই। নিয়ালে আপনার ইচ্ছা। 1800 লাভ, 2 টাকা দিবা, 200 টাকা লাগবে, দুটা বেশি। ও মাথা দিয়ে বুঝানি করি, ও দুটা দিয়ে নবী যাও। যাও বাবা, কমাইলি, ও যাও। ও সবাই না। এই, ও চা, তুমি যাও। দেখি বারো ভাই। স্যার দিলে একটা মিনিট, লাইন রাখো বাবা। কিতার লাগে আড়াই, এক হাজার, কইলাম যে সাড়ে এক দিলে 1 কেজি। না, দুঃখিত স্যার, স্যার কই? কইতে নাই, দোয়া দাম আর নাই কিন্তু। 2 কেজি না স্যার, 2 কেজি নি? 500 টাকা দিও রে বাবা। তাই রে মাছ রে, 600 টাকা কেজি বেচলাম। সেলা নয় না কেনে, সেলা, সেলা, সেলা। সেলা নয় না কেনে, অত সস্তা সেলা। ও স্যার, লোয়া দাম হয় না, মেশিন মারিছি, ও তুটাই মেশিন মারি, স্যার, লোয়া দাম হয় না। সত্যি কথা স্যার, লোয়া দাম হয় না। স্যার, লোয়া দাম হয় না, দোটাই লোয়া দাম হয় না, স্যার, সত্যি। আমি ও তুলে উঠে মেশিন মারছি। ও বুঝো নি? তোর মারার হয়ে গেল, স্যার। ইগু আর আরো 1.5 কেজি বাড়ি দিব। আচ্ছা, নৌকা যাচ্ছে, যেসব উঠে নৌকি যাও, দিলা, আবার কই দিবা, দিলা। ওই জন্য ও 2000, যেসব উঠে নৌকিয়া। 3 কেজি মাছ আছে, 800 টাকা কেজি বিকে। না, ইতারা এই যে পাইতা না, বাবা। আমি সারাদিনও ঘুরিলে পাইতা না এই রেটে। আমি কইয়া দিলে এই পাইকারি রেটে। ও বড় দোটা, বড় দোটা। ও দোটা। যেসব দুইটা নিবে আগে আপনি। না, একবার দিয়ে নিলে দিয়ে কিন্তু আর তর্ক করিও না। না বাবা, হয়ে গেছে বাবা, আচ্ছা, আমি পারছি না, আমরা যাবো বাবা। আচ্ছা, যাও বাবা। যেন ইচ্ছা হলো যাবো না, লন্ডনে যাবো। পাইকারি ওই মাছ এরপরে নিয়ে যায় না। পাইকারি মাছ। কাঁচা ডালা ভর্তি মাছ। তুমি কোন কোন নিতায়? খাইলাও নিয়া। আগে নিলে বালা পাইবা, পরে নিলে বসা পাইবা। লিগেল হিসাব বালা। তিনোটা। তিনোটা 6500, তিনোটা। তিনোটা 6500, তিনোটা। তিনোটা 6500। পয়সা, তিনোটা 6500, তিনোটা। খাইলাম না, যার মাল তার দোকান। এমনি খাইমু। যাও, খাও নি, যার মাল তার দোকান। আইও, আইও। খালি 150, খালি 150। ইয়ো, হুরমা কইতা না যাই। 4200। আমি অন্য হিসাব, তোমার লাগে, তোমার লাগে আমার অন্য হিসাব। 4200, তিনোটা। 4200। তুমি ওজন দিয়া মাফিয়া নতে নগা। ওজন দিয়ে যে বাচ্চা, এলা আমি অন্য হিসাবে। সামান্য লাভ হয়ে 4200। লোকে এখন দেখি আপনি, ওটা রাখো, দেখাই দেই। এটা লাগে আগে, ওটা রাখো। একটু ফটো নিয়ে নাই হয় না। ও দেখিলাও। ইলা চিন্তা করবো, 6000, 6500 তুমি লাল হয়ে গেল, বাঁচাও। ওই দেখো। বুঝছো নি? ইলা তিনটা 6500 করবো। 4200, 4200। না, অন্য, তোমার লগে আমার অন্য হিসাব ভাই, কেন, কেন বুঝো তুমি? 4200। আচ্ছা, 4100 দিলে যা। 1000 উঠতে ওটা। ওটা গলা উঠে গেছে আনি। আরো মাইলা অত অস্তা নি মাছ রে বা। তুমি দেখা লাগছে না মাছ অন্য দিয়া। দেখতে দেখতে বিকালে গিয়ে তাহলে পুঞ্জি মিলে না। কোনো জায়গা পাঁচ তোলা, কোনো জায়গা মূল, কোনো জায়গা লুস্কান। তো খালি বেচা। যে যত হয় উলিশ, উলিশ, উলিশ কারবার। আইয়ো! আইয়ো, টেংরা ওটা দিতাম। ওটা টেংরা না, এটা পাইতা নাই। এই উমটা নগিয়া। উমটা নগিয়া দিলাবো। ওই আমার লেখা নগি, একবার বাজা বলি, নগি। তে বাইং জানলি। বাইং নগি। টেংরা নগি। আর বাদে বাইং নগি বড়, এই যে 1 কেজি নগি, আর 450 দিলে, মানু নাই, না, এটা নিজের মাঝে, 450। 1 কেজিটা দো, এর ফলে দিও দিলা। ফলে দিও দিলা, 1 কেজি নিতে, হ্যাঁ? ও, এখানে 4500। 1 কিলো। খালি কমে, যত যায় খালি কমে। ওলা লাভ নেই। বেচতে যে বাড়ি গিয়ে পুঞ্জি মিলে না। আরো বাড়ো, বাড়ো, বাড়ো। বুঝে দিন। 60 গ্রাম আরো বেশি বাড়াইয়া, এটা হলো মানবতা, মায়া, মায়া, মায়ার জিনিস, মায়ার জিনিস। লাখ, দেড় লাখ, না লাখ। শেষ বাবা। কোম্পানি চালু হইলে আগে লইয়া বালা পাইবা। বেশি শিয়ানা হইলে রে, বাদে বার খাইবা। পেলাম 2000, আরো 2000 টাকা দিলেই হবা। তোমার এটা দাও, 2000 টাকা দিলেই, মা মানুষ আগে কইয়া, 2000 দিলেই। দিলেই হবা 2000, ভাই চাও। তোমার অন্তর দেখিয়া। আরে 2000 আগে, 2000 সাইডে বাকি। তা কত ধরতাম? এটা হিসাব লেখা তো লাগবে। কত? তুমি তোমার ইনসাফ কইলা বা। তুমি তোমার ইনসাফ কইলা, যা কইবা ইনসাফ, তোমার ইনসাফ। 15 তো গান না, তো 3500, 3000 আর 500। তোমার যত ইচ্ছা দিও, আমি কইতে পারবো না। আচ্ছা যাও, তোমার যত ইচ্ছা দিও, খাইয়া মজা লাগিলে আইয়া দিও, নাইলে দিও না, যাও। ও, তোমার যত ইচ্ছা দিও। ও ভাই, না, ভাই, না, যাও না। ও, তাইলে পাইকারি হইবা। কয় তো কথা, না, আবার দিও না, দি। 600 বেশি, 500 দিলা, বইন। মানে, 500 দিলা, 600 বেশি, 500 দিলা। বলো, বলো, বলো। ও তো গোটা গোয়াল নেবে, গোটা গোয়াল। 311 টাকা হয়। রুই পাইতে না, ফিশারি রুই একদম দাম। এরে, তুই তো চুনা পাইবে মা, চুনা জেলা হইল না। বাদে করে কিতা দিছি, আমার বাদে খাই নেই। আমি তো ওরা বাদে করে কিতা দিছি, আমরা বলতে বলবো। 2 টাকা নগিয়া, ওয়া দেবো। জিত্তা, জিত্তা, এটা মা পাইতে না, 2 টাকা নগিয়া। বাদে করে খাইয়া গেছে মা। 400 টাকা হইছে, আপা। সারা বাসে দিলি, সারা বাসে দিলি। নগিয়া বাদে তো বড় সারা কই দিব, আপা। টেকা জানা বাদে দিও, তোমার লাগি অন্য হিসাবে তো। 409 টাকা হয়, 400 দিলা, 9 টাকা বাদ। নই মাছ আছে না, এগুলো হলো গাঙ্গে। তুমি রে, বেকার চাষে রুই নিও না, গন্ধ করব। ঠিক আছে না, এমনি লই যাবে, এক 10 টাকা দিনা লই যাবে, এই যে অন্য হিসাব, ধরো। দিও না, পরে পাই 10 টাকা। তোমার মনে হলে দিয়ে একদম। বাংলা দিলে নাস্তা আছে। 410 টাকা হয়। 100 রওনা নি। তে নগিয়া 1 কেজি টাকা দাম বাজে দিবা হলে, নগিয়া 1 কেজি দেয়নি। হ্যাঁ? 400, 100 রইল, আচ্ছা যাও। না, দাদা, তুমি ওজন দিয়ে দেখে আনো বা। 15 লোয়া বইরো বা। ইন্না লিল্লাহ রে। তোমার নেয়ার গেল, আপনার নেয়ার গেলে বলে আমরা 2500 দিলে, তো আপনি রো লইতে হবে কি আর? কয় কেজি, কয় কেজি, কয় কেজি? ও ভাই, কয় কেজি? ও ভাই, নাতে? কি? এবার তো কই জানি হবে ভাই। কয় কেজি তাই গো? এগুলো তো লামা না কেনে? এগুলো তো এগুলো বিকবো নি 1 টাকা 10 টাকার মাল। আর বার দেখে এলে। ও না, আগলা ফালাও, আগলা। ও ফুটিয়ে না ভাই তো। এগুনটা কত করিয়া ভাই? এগুনটা কত করিয়া? এগুনটা? হ্যাঁ। কেজি কত করিয়া? 250। আরে বোয়াল কত করি বেচরা? 550 টাকা। এই পাশে দেখাই। এটা বড় বোয়াল। বোয়ালটা কোন জায়গার ভাই? হরিপুরের বোয়াল। কয় কেজি হইব? 4.5 থেকে 5 কেজি। 4.5 থেকে 5 কেজি। কত চাইরা? দাম চাই আর 7000। 7000 টাকা। 7500 টাকা বিক্রি হবে? হ্যাঁ? এই বোয়ালটা 6500 টাকা বিক্রি করবে উনি। 4 কেজি ওজনের বোয়াল। এটা নদীর বোয়াল না হাওরের বোয়াল? নদীর বোয়াল। নদীর বোয়াল। আচ্ছা, আর ইটা কত করিয়া? এটা 600 টাকা কেজি। 600 টাকা কেজি। এখানেও আছে টেংরা। এই টেংরাগুলা কত করি? টেংরাগুলা কত করি? 600। মাছগুলো অনেক সুন্দর। সিলেট ইসলামপুর মাছ বাজার। বেশির ভাগ বিক্রেতার কাছেই দেখতেছি রুই, কাতল, মৃগেল এইসব মাছ। আজকে বাজারে মাছ বড় দুটো কাতল। একদম ধুয়ে দিলেন গোটা বাবু, এটা আমার মারা মাছ বাবা, ইয়া আল্লাহ। দুটা কত দাম হুনতে না নি একবার? আমরা কইছি খাইয়া পয়সা দিও, আমরা কিতা মাছ আপনার কাছে আস্তা বেচতাম না। কত দুইটা ভাই? ওয়া। এই যে, কত করিয়া বোয়াল? কেজি 700। কেজি 700 টাকা। জেতা কাতল, বড় কাতল। কাতলটা কত করিয়া? 550 টাকা কেজি। বড় কাতল। বাজার পুরোপুরি বসেনি এখনো, এখানে সব ছোট মাছ। এটা কত করিয়া থাল? 200 টাকা। 200 টাকা যে কোনটাই। এখানে দেখো বাঘাইল। কত করে কেজি বেচরা? চাচা, পারে 500 করে। 500 করিয়া। বাঘাইরের বাচ্চা। আসলে তোমারে মাছ দিবার লাগে। একটা বোয়াল। পাবদা। এইখানে আছে রিটা, সিলেটে গাগরা বলে। যা আছে সব 500 টাকা করে কেজি। আর এগুনটা কত করিয়া? এটা 600 টাকা কেজি। 600 টাকা কেজি। এই যে দাম দর হচ্ছে। 600 টাকা কেজি ওইটা। 600 টাকা কইলা নি চাচা? আচ্ছা, বেশি লাও, বেশি লাও। এদিকে দেখাই দর্শক। শোল ইয়ে কত করে ভাই মাগুর? 700 টাকা। আর শিং কত করে? 400 টাকা। বাবারে, সুন্দর। আর কোনটা কত? পাঁচ মিশালি? 400 টাকা। হ্যাঁ, এইদিকেও দেখুন, বোয়াল মাছ, বোয়ালের বাচ্চা কত করে ভাই এগুলা? আর এগুলা কত করিয়া? জেতা মাছ। শিং কত করি ভাই? 600 টাকা লোকাল শিঙ্গি। আর তারা বাইনগুলা কত করি? 500 টাকা। মাছগুলো অনেক সুন্দর মাছ, দর্শক। এই পাশে দেখাই আপনাদেরকে তেলাপিয়া। তেলাপিয়া কত করি ভাই? 200 টাকা তেলাপিয়া। অনেক তেলাপিয়া মাছ আছে, বড় তেলাপিয়া। বড় তেলাপিয়া কত করি ভাই? 250 টাকা, 1 কেজির চেয়ে বেশি হবে। এটা খুব সুন্দর। এগুনটা কত করি ভাই? এগুনটা কত? চিংড়ি কত করি বেচতায়? চিংড়ি আপনার 1000। 1000 টাকা। নদীর চিংড়ি 1000 টাকা। এটা চাইতেছে 1200 টাকা করে। এখানে সুন্দর সুন্দর মাছ আছে। এই বাজারে বেশি মাছ আছে ফেঞ্চুগঞ্জের বাজার থেকে, মানে ফেঞ্চুগঞ্জ থেকে, মানে কুশিয়ারা নদীর মাছ। আর এগুনটা পুরা কত করিয়া কেজি? 800 টাকা। নদীর মাছ। সুন্দর মাছ।